大家好，我係師奶仔，好開心又同大家見面。嚟緊星期三6月10號快活谷有馬跑，總共9場賽事，第一場係傍晚6點40分就開跑啦。睇下今次我又揀咗邊啲範圍馬。第一場5班1800米草地賽事，初步我揀咗呢5隻範圍馬。第一匹係貴福特配巴道嘅8號開心三多。第二匹係葉楚航配蔡明紹嘅3號揚威四海，第三匹係姚本輝配田泰安嘅5號君志成，第四匹係告東尼配黃寶妮嘅1號進城區，第五匹係尤達榮配周俊樂嘅2號家樂寶區。第二場4班1650米草地賽事，初步我揀咗呢5隻馬，第一匹係廖康銘配潘頓嘅1號高高至高，第二匹係蘇偉賢配班德禮嘅11號多利神區，第三匹係大衛希斯配巴道嘅7號準希望，第四匹係黎超星配毛顯東嘅12號極速滿貫，第五匹係方嘉柏配莫雷拉嘅5號大千氣象。第三場4班1200米草地賽事，初步我揀咗呢5隻範圍馬。第一匹係偉達配潘頓嘅5號聖多多，第二匹係告東尼配鐘奕禮嘅3號牛精新星，第三匹係丁冠豪配毛顯東嘅11號有得贏，第四匹係方嘉柏配莫雷拉嘅10號銀刺勇士，第五匹係大衛希斯配楊明倫嘅6號綿綿日常。第四場4班1000米草地賽事，初步我揀咗呢5隻範圍馬。第一匹係毛偉傑配巴道嘅1號凝聚美麗，第二匹係羅富全配潘頓嘅5號美麗登場，第三匹係蔡約翰配艾杜拿嘅3號紅桃新星，第四匹係呂健威配布浩榮嘅2號紅前道，第五匹係鄭俊偉配田泰安嘅6號乾坤圈。第5場4班1650米草地賽事，初步我揀咗呢5隻馬。第一匹係羅富全配潘頓嘅6號追風，第二匹係方嘉柏配莫雷拉嘅5號有情有義，第三匹係文家良配何澤堯嘅3號紅海徑，第四匹係沈集成配鐘奕禮嘅1號上普福旺，第五匹係告東尼配田泰安嘅12號爆竹。第6場4班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係偉達配潘頓嘅8號烈焰光芒，第二匹係方嘉柏配莫雷拉嘅3號風采人生，第三匹係鄭俊偉配蔡明紹嘅5號新力，第四匹係姚本輝配潘明輝嘅4號日馳千里，第五匹係呂健威配布浩榮嘅2號巴閉王。第7場3班1800米草地賽事，初步我揀咗呢5隻馬。第一匹係廖康銘配潘頓嘅8號長勝將軍，第二匹係徐宇石配巴道嘅3號風神，第三匹係方嘉柏配莫雷拉嘅10號大千紅心，第四匹係尤達榮配周俊樂嘅2號川河耀區，第五匹係毛偉傑配田泰安嘅11號張義。第8場3班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係告東尼配鐘奕禮嘅8號財將，第二匹係毛偉傑配周俊樂嘅10號沙井之友，第三匹係大衛希斯配希威森嘅3號飲杯，第四匹係伍鵬志配梁家俊嘅12號太子，第五匹係尤達榮配奧爾文嘅4號粵港之區。第9場3班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係告東尼配周俊樂嘅1號東來欣賞，第二匹係偉達配艾杜拿嘅12號當家精彩，第三匹係黎招星配巴道嘅6號勇霸龍，第四匹係方嘉柏配莫雷拉嘅11號觀眾之力，第五匹係毛偉傑配田泰安嘅4號馬達。
好啦，又嚟到尾聲啦。首先多謝大家收聽支持。我師奶仔每個賽馬日前都會同各位街坊見2次面。第一次係排位日未出賠率嘅時候，揾4至5隻範圍馬；第二次就係賽前一日揀1隻馬膽、3隻配腳同2匹喺當時仲係大過10賠嘅冷馬俾大家參考下。所以2條片都唔好錯過。喺度再次多謝晒各位街坊撐場，師奶仔靠你哋撐價，中意嘅 like 一 like，share 俾你一齊玩馬嘅 friend， 開心 share。未撳掣嘅快啲 subscribe， 下次跑馬仔第一時間通知你。下次見，拜拜。